15 ބާލާ މުދަލަށް އަޅުމެން އޭރު 10 ދުވަސް ފްރީ ސްޓޯރޭޖެއް ގޮތުގަ އޭރު ދެމުން ދިޔަ. ދެން އޭރު ސްޓޯރޭޖް މި ނަގަނީ އެ 10 ދުވަސް ކަނޑާފަ، މިސާލަކަށް ސްޓޯރޭޖް ވެއްޖިއްޔާ، 10 ދުވަސް ކަނޑާފަ ބާކީ އިންނަ މުއްދަތަށް. އެހެން އަޅުމެން މި 2010ގެ ކުރީކޮޅު މި ގެނައި ބަދަލަކީ، އެ 10 ދުވަސް ހަމަވެއްޖިއްޔާ، 10 ދުވަހާ އެއްކޮށް އަޅުމެން ސްޓޯރޭޖް ނަގާނެ. އިނގޭތޯ؟ މި ބަދަލުގެ ސަބަބުން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ 2010 ވަނަ އަހަރުގެ ބަޖެޓަށް އަޅުމެން ލަފާކޮށްފަ ހުރި ސްޓޯރޭޖް ފީ ޗާޖުގެ ގާތްގަނޑަކަށް 16 މިލިއަން ރުފިޔާ އަޅުމެންގެ ރެވެނިއު މަދުވެގެން ދިޔަ. އިނގޭތޯ؟ ހަގީގަތުގަ މީ އަޅުމެން ގަބޫލުކުރަނީ ކުންފުންޏަށް ނުލިބި ރައްޔިތުން ވިޔަފާރިވެރިން އަތުގަ ދެމެހެއްޓިފަ ހުރި ފައިސާއެކޭ.